కానీ పప్పు తింటాను. పప్పు తింటే ఫైవ్ మినిట్స్. అదే స్కూల్ లేకపోతే కింది స్కూల్ తక్కువ అవుతుంది. స్కూల్ అదే స్కూల్లో పిల్లలు కరెక్ట్ అవుతున్నాం. కరెక్ట్ లేకపోతే మళ్ళా కిందికి దిగుబడి కిందికి చెప్తాం. మళ్ళీ నరేష్ ఇక్కడ ఆటో నడుపుతాను పొద్దున ఆయన తీసుకొస్తాను. ఆయన తీసుకొస్తాడు. ఆయన కూడా పంపిస్తాను. 5 minutes. పెద్ద ఎక్స్పెక్ట్ కిచెన్ ఇంకా ప్రోగ్రెస్ ఇంకా పని అవుతూ ఉన్నది. ఇది బియ్యం వేసుకోవడానికి అన్న సామాన్, స్టోర్ సామాను. ఇది సెల్ఫ్లో ఇంకా పని అవుతూ ఉంది. అదే ఇంకొక గంట దాకా అదే అన్నీ ఎత్తారు.